परम महाशांति है, बेहद के विश्व परिवर्तक, जहान के नूर, विश्व सेवाधारी, महान आत्माएं, अपने आप को बाप समान बनाने वाले, बाप के कार्य में, विश्व परिवर्तन के कार्य में मददगार, विश्व का अंधकार मिटाने वाले, विश्व में रोशनी फैलाने वाले, सभी आत्माओं का उद्धार करने वाले, वरदानी मूर्त बनने वाले, ऐसे विश्व सेवाधारी बच्चों को, विश्व सेवाधारी माँ का दिल से जात प्यार और नमस्ते। कुछ समय के लिए बेहद के दादाजी से कनेक्शन जोड़ते हैं, दादाजी से पावर लेते हैं, परम शांति है। अब मैं वाणी पढ़ती हूँ। महावीर, बेहद के बच्चे क्या हैं? महावीर, महावीर बच्चों का वाहन, महावीर बच्चों का वाहन क्या है? श्रेष्ठ स्थिति, वाहन माता, जिस वाहन के द्वारा आप परम धाम तक सैर कर सकते हो, बेहद की कला के परम धाम में जा सकते हो, वह है तुम्हारा वाहन। श्रेष्ठ स्थिति और अलंकार है सर्वशक्तियाँ, जो बेहद के बच्चों के पास, अलंकार किसको कहेंगे, बेहद की शक्तियाँ, सर्वशक्तियाँ जो आपके पास है उसको कहेंगे आपके अंदर, आपकी आत्मा के साथ अलंकार। सभी अपने को महावीर समझते हो ना? महावीर था सदा शस्त्रधारी, शक्तियों व पांडवों को सदा वाहन में दिखाते हैं और शस्त्र भी दिखाते हैं। शस्त्र अर्थात अलंकार, अलंकार अर्थात बेहद की शक्तियाँ। तो वाहनधारी भी हो, अलंकारधारी भी हो, और वाहन है श्रेष्ठ स्थिति, जो स्थिति है श्रेष्ठ स्थिति वो है तुम्हारा अलंकार, और सर्वशक्तियाँ ऐसे वाहनधारी और अलंकारी साक्षात मूर्त बन सकते हैं। तो साक्षात बन सब बाप को, बाप का साक्षात्कार कराना, यह है महावीर बच्चों का कर्तव्य। महावीर था सदा उड़ने वाले, तो सभी उड़ने वाले अर्थात उड़ती कला वाले हो ना? अब चढ़ती कला भी समाप्त हो गई, चढ़ती कला समाप्त हो गई, जंप भी समाप्त हो गया, अब तो उड़ना है। उड़ा और पहुंचा, उड़ती कला में जाने से और सब बातें नीचे रह जाएगी, नीचे की चीज़ों को, परिस्थितियों को, व्यक्तियों को पार करने की जरूरत ही नहीं। उड़ते जाओ तो सब पहाड़, नदियां सब पार हो जाएंगी। उड़ती कला वाले के लिए परिस्थितियां भी एक खिलौना है। ऊपर जाओ तो इतने बड़े बड़े ब्रह्मांड हैं, तो जहाँ भी उड़ती कला वाले ही परिस्थितियों को, विघ्नों को पार कर सकते हैं। विघ्न एक चींटी के समान है, और चींटी भी मरी हुई जिंदा नहीं, तो महावीर को गिरा नहीं सकता कोई। तो महावीर हो ना, तो बेहद के बच्चे क्या है? महावीर, उड़ने वाले, उड़ती कला में जाने वाले, और उड़ती कला में सभी को ले जाने वाले, और बाप का साक्षात्कार कराने वाले, और श्रेष्ठ स्थिति में रहने वाले, परम आशा।
बेहद परम महाशांति, बेहद के बेहद परम परम महान आत्मलकु बेहद मा इस्तुनटुवंटि दिव्य संदेशमु हिंदीलो इप्पटिवरकु विन्नारु। मा ई रोजु बेहद शक्तुलनु बेहद प्राप्तुलनु तम लोपल निंपुकोवडानिकि ఎలాగా సాధన చేయాలి, అస్త్రశస్త్రాలుగా మన శక్తులను ఎలా చూపిస్తారు, ఇది మనకు యాదగారు అంటూ చెప్తున్నటువంటి హిందీ సందేశము వీడియో ఇప్పటి వరకు మీరు విన్నారు. దీనికి తెలుగు అనువాదము. బేహద్కే బేహద్ పరం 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 మహాశాంతి. బేహద్ విశ్వ పరివర్తక ఆత్మలకు విశ్వమునకు వెలుగునిచ్చేటువంటి విశ్వ సేవాధారి మహాన్ ఆత్మలకు తమ సమానంగా మరియు బాప్ సమానంగా తయారు చేసే ఆత్మలకి బాప్ యొక్క కార్యంలో విశ్వ పరివర్తన కార్యంలో సహయోగం ఇచ్చేటువంటి ఆత్మలకి విశ్వం యొక్క అంధకారాన్ని తొలగించేటువంటి ఆత్మలకి అనగా విశ్వంలో వెలుగుని వ్యాపింపచేసే ఆత్మలకి ఉద్ధారమూర్తి ఆత్మలకు వరదాని మూర్తి ఆత్మలకు విశ్వ సేవాధారి పిల్లలకి విశ్వ సేవాధారి మా హృదయపూర్వకంగా ప్రేస్మృతులు మరియు నమస్తే. మనము ఇప్పుడు కొద్దిసేపు బేహద్ దాదాజీతోటి కనెక్షన్ జోడించి దాదాజీ నుండి పవర్ తీసుకొని మనము విశ్వ పరివర్తన ఉద్ధరణ అనే కార్యక్రమము చేద్దాము అంటూ మా 2 నిమిషాలు సైలెంట్గా తపస్సు చేస్తూ ఉన్నారు. మీరందరూ కూడా కళ్ళు మూసుకొని 2 నిమిషాలు దాదాజీని జ్ఞాపకం చేస్తూ ఈ యొక్క అవ్యక్తవాణి సందేశాన్ని వినండి. మహావీర్ బేహద్ పిల్లలు, మహావీర్ పిల్లలకు వాహనమే శ్రేష్టమైన స్థితి. ఏంటి మీ వాహనం? మీరందరూ ఎవరు? మహావీరు పిల్లలు. శ్రేష్ఠ స్థితియే మీ వాహనం. ఈ వాహనము ద్వారా తమ పరంధామం వరకు విహారం ప్రయాణం చేయవచ్చు. బేహద్ కళ పరంధామంలోకి వెళ్ళగలరు. అది మీ వాహనం. ఏంటి శ్రేష్ఠ స్థితి అని వాహనం ద్వారా మీరు వెళ్ళగలరు. మరియు మీకు అలంకారాలు సర్వశక్తులు పిల్లల దగ్గర ఉన్నాయి. ఏ బేహద్ పిల్లల దగ్గర అయితే సర్వశక్తుల యొక్క అలంకారాలు ఉన్నాయో అవన్నీ కూడా అస్త్రశస్త్రాల్లాగా పనిచేస్తూ ఉంటాయి. కాబట్టి ఆత్మలోపలతో అలంకారాలు ఉండనే ఉన్నాయి. అందరూ తమ యొక్క మహావీరత్వాన్ని అర్థం చేసుకున్నారు కదా, అనగా తమ శ్రేష్ఠ స్థితిని శ్రేష్ఠ పవర్ని గుర్తించారు కదా, ఆసనాన్ని వాహనాన్ని, అనగా సదా శస్త్రధారిగా ఉండటం. శక్తులు మరియు పాండవులు సదా వాహనం మీదే చూపిస్తూ ఉంటారు శక్తులను పాండవులను. శస్త్రాలు కూడా వారి దగ్గర చూపిస్తూ ఉంటారు. పాండవుల దగ్గర అస్త్ర శస్త్రాలు ఉంటాయి, శక్తుల దగ్గర వాహనాలు ఉంటాయి. శస్త్రాలు అనగా అలంకారాలు, అలంకారము అనగా బేహద్ శక్తులు. ఈ విధంగా శ్రేష్ఠ స్థితి అనే వాహనదారిగా ఉంటూ అలంకారాలను అనగా అస్త్రశస్త్రాలు, జ్ఞానం యొక్క అలంకారాలను అస్త్రశస్త్రాలను ధరించి మీరు బేహద్ కళ పరంధామానికి ప్రయాణం అవుతూ ఉండాలి. మీ అలంకారాలు శక్తులే సాక్షాత్కార మూర్తిగా చూపిస్తూ ఉంటూ ఉంటాయి. సాక్షాత్కారం అయ్యేటప్పుడు అలంకారము అస్త్రశస్త్రాలు లేకుండా భక్తులైనా ఫాలోవర్స్ అయినా గుర్తించలేరు కదా. మీరు సాక్షాత్ ఆకారి రూపంలో స్వరూపంలో ఉంటే బాపు యొక్క రూపాన్ని కూడా సాక్షాత్కారం చేయించగలుగుతారు. ఇది మహావీర్ పిల్లల యొక్క కర్తవ్యము. మహావీర్లు అనగా సదా వృద్ధి కళలోకి వెళ్ళే ఆత్మలు, అందరూ కూడా ఎగిరిపోయేటువంటి ఆత్మలు, వృద్ధి కళ పొందినటువంటి ఆత్మలు. ఇప్పుడు చెడుతి కళ అనేది పూర్తిగా
పొందుతూ ఉన్నారు. తేది మీ యొక్క వృద్ధి కళయే అందరికీ వృద్ధి కళ. పతన కళ సమాప్తమైపోయినది. జపము తపము సమాప్తి అయిపోయినది. వృద్ధి కళ విహారం యొక్క కళ ఇప్పుడు ఉన్నది. ఎగిరేటువంటి కళ వృద్ధి కళ. ఎగరటము చేరుకోవటం ఎక్కటం కూడా అయిపోయింది. ఎక్కటము అంటే ఒక్కొక్క మెట్టు ఎక్కటం. ఇప్పటి వరకు ఎక్కారు, ఇప్పుడు ఏమైపోవాలి, ఎగిరిపోవాలి. అందుకని ఉడితి కళ, ఎగిరిపోయేటువంటి కళలో మీరు వెళుతూ ఉంటే మిగతా ఇవన్నీ క్రిందే ఉండిపోతూ ఉంటాయి. క్రింద ఉండేటువంటి కళలు, పరిస్థితులు, వ్యక్తులు దాటుకొని వెళ్ళేటువంటి వారు వృద్ధి కళలోకి వెళ్ళాలి. అంతా కూడా మీరు వృద్ధి కళలోకి వెళ్ళటము అంటే ఎగిరిపోయే కళ. మీరు ఎగురుతూ ఉన్నప్పుడు పర్వతాలు, నదులు అన్నిటినీ దాటుకొని వెళ్ళిపోవాల్సి వస్తుంది. వాయుతత్వాన్ని దాటుకొని వెళ్ళాలి, ఆకాశతత్వాన్ని దాటుకొని వెళ్ళాలి, అనగా పరిస్థితులను కూడా దాటుకొని వెళ్ళాలి. ఈ పరిస్థితులన్నీ కూడా మీకు బొమ్మలాగా కనిపిస్తాయి. ఎంతంత మీరు పైకి వెళ్తూ ఉంటూ ఉంటారు అంతగా క్రింద ఉన్నవన్నీ బొమ్మల్లా కనిపిస్తాయి. పెద్ద పెద్ద బ్రహ్మాండాలు ఉంటాయి. వృద్ధి కళలో ఈ పరిస్థితులన్నీ కూడా మీకు విఘ్నాలుగా ఉన్నా మీరు విఘ్న వినాశకులుగా విఘ్నాలను దాటుకొని వెళ్ళిపోవాలి. ఈ విఘ్నాలు చీమతోటి సమానము. చీమలు పడి ఉంటాయి, అవి మళ్ళా బతకవు. చనిపోయిన తర్వాత మళ్ళా బతకవు. మహావీరులు నీ కూడా చీమలు పరిస్థితులు పడేయలేవు. మీరందరూ మహావీర ఆత్మలు కదా, బేహద్దు పిల్లలు మహావీరులు. వృద్ధి కళ అనగా ఎగిరిపోయేటువంటి కళలోకి వెళ్ళేవాళ్ళు. వృద్ధి కళలోకి అందరినీ తీసుకుని వెళ్ళేవాడు బాప్. అందుకని బాప్ సాక్షాత్కారం బాప్ని చేయించండి. మీ శ్రేష్ఠ స్థితిలో ఉంటే బాప్ సాక్షాత్కారం అవుతారు. అచ్చా పరం శాంతి. బేహద్కే బేహదు పరం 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 మహాశాంతియే మహాశాంతియే మహాశాంతియే. నమస్తే, ధన్యవాదాలు. బాపూజీ దశోద్భాయ్ పటేల్ తెలుగు ఛానల్లో బాపూజీ రోజు మా దివ్య సందేశాలు, అనంతభాయ్ లైవ్ ఎపిసోడ్ వీడియోలు, ఏ రోజుకు ఆ రోజు పురుషార్థం చేయాల్సిన ధారణా పాయింట్స్ అన్నీ కూడా మనకి వీడియోల రూపంలో రోజు అప్లోడ్ చేస్తూ ఉంటారు. మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే బాపూజీ అప్లోడ్ చేసే వీడియోలన్నీ మీ మొబైల్కి నోటిఫికేషన్ రూపంలో వస్తాయి. నమస్తే, ధన్యవాదాలు. మీకు ఇష్టమైతే షేర్ చేయండి, అందరికీ పంచి పెట్టండి. అచ్చా నమస్తే.